미스트롯 시즌 4에 진이 출격을 합니다. 이어띄어 고음 여신팀의 이소나. 어서오세요. 라이브 되게 궁금해요. 아, 긴장되는데요. 긴장되죠? 네, 긴장돼요. 앞에 점수를 너무 많이 잘 받으셔가지고 네. 지금 긴장이 많이 되는데 또 표가 안 나죠? AI여서. 아, 이제 인정하기 이제는 뭐 받아들이기 시작했네요. 그럼요. AI 소나, AI 소나. 그래도 뭐 진은 진이다. 맞아요. 네. 그렇죠. 보여줄 때 보여주는 게 진입니다. 우리 소나 언니 또 꼭 1등 해주세요. 해줘. 어이, 해줘. 자, 무대 준비합니다. 자, 이소나 씨가 부를 노래는 이정옥 씨의 숨어오는 바람소리입니다. 야 명곡이죠. 이길라고 대단한 거 가져왔어. 경영곡 들고 나왔어. 아니야. 절대 아니야. 이제 발톱을 드러냅니다. 결승 노래를 가지고 왔어요. 네. 자, 과연 소나 씨 어떻게 표현해낼지 음악 주세요. 화이팅! Mistrot for you. 예쁘다. 갈대밭이 보이는 언덕 통나무집 창가에 길 떠난 소녀같이 하얗게 밤을 새우는 힘이 나는 차 한 잔을 마주하고 앉으면 그 사람 목소리인가 숨어오는 바람 소리 둘이서 걷던 갈대밭길에 달은 치고 있는데 있는다 하고 무슨 이유로 눈물이 날까요. 길 잃은 사슴처럼 그리움이 돌아오면 쓸쓸한 갈대 숲에 숨어오는 바람 소리 둘이서 걷던 갈대밭길에 달은 치고 있는데 있는다 하고 무슨 이유로 눈물이 날까요. 길 잃은 사슴처럼 그리움이 돌아오면 쓸쓸한 갈대 숲에 숨어오는 바람 미스트롯 시즌 4에 진이 출격을 합니다. 이어띄어 고음 여신팀의 이소나. 어서오세요.
라이브 되게 궁금해요. 아, 긴장되는데요. 긴장되죠? 네, 긴장돼요. 앞에 점수를 너무 많이 잘 받으셔가지고 네. 지금 긴장이 많이 되는데 또 표가 안 나죠? AI여서. 아, 이제 인정하기 이제는 뭐 받아들이기 시작했네요. 그럼요. AI 소나 AI 소나. 그래도 뭐 진은 진이다. 맞아요. 아, 네. 그렇죠. 보여줄 때 보여주는 게 진입니다. 우리 선아 언니 또 꼭 1등 해주세요. 해줘. 자, 무대 준비합니다. 자, 이소나 씨가 부를 노래는 이정옥 씨의 숨어오는 바람소리입니다. 야, 명곡이죠. 이길라고 대단한 거 가져왔어. 경연곡 들고 나왔어. 아니야. 절대 아니야. 이제 발톱을 드러냅니다. 결승 노래를 가지고 왔어요. 네. 자, 과연 소나 씨 어떻게 표현해낼지 음악 주세요. 파이팅! Mistrot for you. 예쁘다. 갈대밭이 보이는 언덕 통나무집 창가에 길 떠난 소녀같이 하얗게 밤을 새우는 힘이 나는 차 한 잔을 마주하고 앉으면 그 사람 목소리인가 숨어오는 바람소리 둘이서 걷던 갈대밭길에 달은 지고 있는데 있는다 하고 무슨 이유로 눈물이 날까요. 길 잃은 사슴처럼 그리움이 돌아오면 쓸쓸한